আদিবাসী আওয়াজ আর হামদের আওয়াজ দুইটা चैनल के मैं अंतर से दुर्गा पूजा के शुभेच्छा ज्ञापन करती। और तोहनी के चैनल के जरिए हम आसामवासी के अंतर भरा दुर्गा पूजा के शुभेच्छा ज्ञापन करती। माँ से आशीर्वाद मांगती, যাতে মা हमनी के सब कोई के आशीर्वाद दियो। हमनी বিভিন্ন জাতি জনগোষ্ঠী, বিভিন্ন ধর্মাবলম্বী লোক हम যাতে সমন্বয়কে জৰিয়তে আগে বাড়তে পারি, ইজনকে ইজন দুখে বিপদে যাতে हमनी সাৰথি হৈ পাৰি, हमनी একেসঙ্গে সকলোৱে নিজৰ দায়িত্বগিলা পালন কৰে পাৰি, এটা সুন্দৰ পৰিৱেশ গঢ়তে পাৰি, তাকেই কামনা কৰোঁ। আৰু এই বছৰ আচলতে পূজাকের আগ मुहूर्त में हमनी के महान शिल्पी, सब कोई के मरम के शिल्पी जुबिन दा के हमनी हेराही और जुबिन दा के वेदना लेके এবাৰ हमनी সবেই কৈ পূজা আয়োজন কৰিহি। আৰু নিশ্চিতভাৱে মই ধন্যবাদ জনাথি এই পূজা কমিটিকে বি, সবেই কৈ জুবিন দাকের শ্রদ্ধাঞ্জলিকের জৰিয়তে জুবিন দাকে প্রত্যেকটা পূজা মণ্ডপ মে জীয়াই ৰাখিলে খাতিৰ প্ৰয়াস কৰা হ'লে, ওৱাৰ স্মৃতিকে ৰাখে খাতিৰ প্ৰয়াস করলে। আৰু জুবিন দা हमेशा सब कोई के একে সঙ্গে लेके আগে বাড়ের একটা সমাজকে চিন্তা করতে রহে। এখন পৃথিবী ওরকম চিন্তা করতে রহে, যাতে জন পৃথিবী মে কোনো ভেদাভেদ নাই থাকে, কোনো জাত পাত নাই থাকে, আমি একটা পৰিয়াল হিসাবে আমি আগে বাড়তে পারি। তো গতিকে মই নিশ্চিতভাৱে বিভিন্ন জাতি জনগোষ্ঠীকের সঙ্গে, বিশেষভাৱে নেপালী জনগোষ্ঠী, বেঙ্গলী জনগোষ্ঠী, আদিবাসী চাহ জনগোষ্ঠী বিভিন্ন গীত মাত গাইকে যায়। আৰু বিশেষভাৱে আদিবাসী সমাজকের খাতির বহুত গীত গাইকে যায় জুবিন দা, জন গীত সময় আজ আদিবাসী সমাজ ৱাকে জীয়াইকে ৰাখি। গতিকে মই পুনৰ উদযাপন সমিতিকে অশেষ ধন্যবাদ জ্ঞাপন করছি যে এতনা সুন্দর সে এই পূজাকে আয়োজন করা হয়। ধন্যবাদ।